ހުދާ، ކައިވެނީގެ ހަފްލާއަކަށް ތައްޔާރުވާން ބޭނުންވާ ކަމަށް ވަންޏާ ކޮންކަމެއް ކުރަން ޖެހޭނެ؟ ހަމަ ގައިމުވެސް މި ވެޑިން ޕްލޭނާއެއް ނޫނަމަ މި ކަމާ ގުޅުންހުރި ކޮންމެސް ފަރާތެއް ހޯދާލުން ވަރަށް މުހިއްމުވާނެ ހެން. ހަމަ ޔަގީނުންވެސް އެއްފަރާތަކާ ހަވާލުކޮށްގެން ހުރިހާ ކަމެއް ނުކުރެވޭނެ. ހަމަ އެކި ފަރާތްތައް ޝާމިލްވާ ކަމެއް މި ކައިވެންޏެއް ރާވާ އިންތިޒާމް ކުރުމަކީ. އަޅުމެން މިހާރު ތިބޭފުޅުން ގެނެސްދޭން މިއުޅެނީ ބިސްޕޯކް އިވެންޓްސްގެ ފަރާތުން ޑުސިޓް ޑީޓޫ ރިސޯޓްގަ ކުރިޔަށް ގެންދިޔަ މޯލްޑިވްސް ވެޑިން ޝޯކޭސްގެ އެންމެ ފަހުގެ އަދާހަމަތައް އައިޝީ މެދުވެރިކޮށް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާގެ ހަމަ ތަފާތު އެކި ސެގްމަންޓްސްތައް އައިޝީމެން ގެނެސްދެވޭނު. މިހާރު އައިޝީ މީޑިއާ ދަ މޯލްޑިވްސް ވެޑިން ޝޯކޭސް އިން އިންތިޒާމްކޮށްގެން ބާއްވާ ދުސިޓް ޑީޓޫގަ ކުރިއަށްދާ މި އިވެންޓްގަ ވަރަށް ބައިވަރު ސްޓޯލްސްތައް އެބަހުރި. މި ހަމަ ކައިވެނި ކުރަން އަލަށް ބޭނުންވާ ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކެއް. ވަރަށް ބައިވަރު ސްޓޯލްސްތައް މިތާ އެބަހުރި. ހަމަ ކޭކު އަޅާ ފަރާތަކާ، ހެދުން ފަހާ ފަރާތަކާ، ކާޑް ހަދާ ފަރާތަކާ، ފޮޓޯ ބޫތް، ކާ އެއްޗިސް، ދެން މިހިން ބައިވަރު ބައިވަރު ހަމަ ބޮލަށް އަންނަ ހުރިހާ ސްޓޯލްތަކެއް ވެސް މިތާނގަ އެބަ ވޭ. އެހެންވީމަ ހިނގާ އެތެރެއަށް ޖެހިލަމާ ދޯ. މި އިވެންޓްގެ އެބަ ޕާސްޕޯޓެއް ދީފަ. މި ޕާސްޕޯޓްގަ މި ހުންނަނީ ހަމަ އެކި ސްޓޯލްސް ތަކުގެ ހަމަ ނަންތައް ޖަހާލާފަ. ދެން މި ޖެހެނީ ސްޓޭމްޕް ކޮށްލަން އިނގޭ. ދެން ސްޓޭމްޕް އެއްކޮށް ފުރިހަމަ ވީމަ މި ދަނީ ގުރުއަތަކަށް. ދެން މި ގުރުއަތުން ހޮވޭ ފަރާތަކަށް މި ލިބެނީ ހަމަ ވަރަށް ހާއްސަ އިނާމެއް. ހަމަ އައިޝީ ވެސް ޓްރައި ކޮށްލާނެ އިނގޭ. ހިނގާ ހަމަ ސްޓޯލްސް ތަކަށް ޖެހިލަމާ. ވިސްޕާ ބޫތުން ހަމަ ފުރަތަމަ ސްޓޭމްޕް ޖަހާލުމަށް މިއައީ އިނގޭ. ސްޓޭމްޕް ޖަހާލާ ވަގުތު މި އަސްލު ވިސްޕާ ބޫތަކީ ކޮބާ؟ ވިސްޕާ ބޫތުން ފޯރުކޮށްދެނީ އޯޑިއޯ އަދި ވީޑިއޯ ގެސްޓް ބުކްސް، ވެޑިން، ބާތްޑޭ، އެކި ކަހަލަ އިވެންޓްތަކަށް. ފޯން ނަގާލާފަ މެސެޖެއް އަނެއް ބުނެލަން މި ޖެހެނީ ހަމަ ރިކޯޑް ވެލާފަ އިންނާނެ. ދެން ވެޑިންއަށްފަހު ހަމަ ހުރިހާ މެސެޖެއް ވެސް ޑެލިވަ ކުރެވޭނެ. ހަމަ މަންމަ، މާމަ، ކޮންމެ މީހަކު ވެސް ހަމަ ބޭނުންވާ މެސެޖެއް ފޯން ނަގާލާފަ ލީވް ކޮށްލީމަ ހަމަ އިންނާނެ. ބޭނުން އިރަކު އަޑުއަހާލެވޭނެ. އެހެންވީމަ ހަމަ ވަގުތުން ވަގުތަށް ހަމަ މިހެން ހަމަ ކޮބާ ބެލުންތެރިންނަށް ހެނދުނު ހެނދުނާ ސެގްމަންޓް ކަމުދޭތަ؟ ކަމުދޭ ދޯ؟ އެކަހަލަ ގޮތަކަށް ދޯ މި އިންނަނީ. ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ތަންކޮޅެއް ތަފާތު ކަމެއް މީ ދެން. އާންމު ގޮތެއްގަ ކައިވެނިތަކުގަ ނުފެންނަ ކަމެއް، އާ ކަމެއް ޑިވެލޮޕް ވެގެން މިއައީ ދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އަނެއްކާވެސް ހަމަ އިތުރު ސްޓޯލަކަށް ޖެހިލާނަން. މިތާ މިހިރީ ހަމަ އެކި ވައްތަރު ވައްތަރުގެ މާ އިނގޭ. މިތާ އެބަހުރި އަނެއް ލިލީޒަށް ދާންދެން، ފިނިފެންމަލަށް ދާންދެން. ދެން އައިޝީއަށް މިތަނުން މަލެއް ލިބޭނެ ބާއޭ ސުވާލަކީ ދޯ. އައިޝީއަށް ލިބޭނެ ބާ މިތަނުން މަލެއް؟ އަނެއްކާ ލިބިދާނެ ބާ؟ ލިބޭނެ ކަމަށް ވޭ ބާ؟ ލިބޭނެ ކަމަށް މިކޮޅުން މި ބުނަނީ އިނގޭ. މި ކޮން ނަމެއް ކިޔާ ސްޓޯލެއް؟ މީ އަޅުމެން މި ރިޕްރެޒެންޓް ކުރަނީ އޮވޭޝަން މޯލްޑިވްސް، ހައުސް އޮފް އޮވޭޝަން އަދި ހޯލްސް އޮފް އޮވޭޝަން. ހަމަ އެކި ވައްތަރުގެ މާ އެބަ ފެނިގެން އެބަދޭ. އެންމެ މީހުން ގިނައިން މިތަނުން ގެންދިޔައީ ނުވަތަ ގަތީ ކޮންކަހަލަ މަލެއް؟ އަޅުމެން އަތުން ލިބެން ހުރިހާ ކޮލިޓީ ރީތި ލިލީޒެއް ނުލިބޭނެ ރާއްޖޭގެ އެހެން އެއްވެސް ބައެއް އަތުން. އޯ، އެހެންވެ މި ލިލީ ހާއްސަ. ބިގް ފްލެކްސް ހަމަ. އޯކޭ. ކޮބާ އެހެންވީމަ ހިނގާ ސްޓޭމްޕެއް ޖަހާލަމާ ދޯ. އައިޝީއަށް ދެން މި ލިލީގެ ކޮލިޓީ އިނގޭނެ އައިޝީއަށް ލިލީއެއް ލިބިގެން އިނގޭ. ދެން އުއްމީދު ކުރަނީ މި ލިލީއެއް ލިބޭނެ ކަމަށް. ދެން ނޭނގެ ލިބޭނެ ކަމެއް ދޯ. މިތާ އެބަހުރި އިތުރު މާވެސް ހަމަ އިނގޭ އެކި ވައްތަރު ވައްތަރުގެ ހަމަ. މިއަށް ކިޔަނީ ކޮން ނަމެއް؟ ކްރިސާންތިމަމް. ކްރިސާންތިމަމް. ކްރިސާންތިމާ. ރަނގަޅަށް ކަމަށް މި ބެލެވެނީ އިނގޭ ކިޔުނީ. ވަރަށް ބޮޑަށް ޓްރައި ކޮށްފިން. އޯ، ތެންކް ޔޫ ސޯ މަޗް. ވަރަށް ބޮޑަށް ތެންކް ޔޫ، ތެންކް ޔޫ ސޯ މަޗް. މިތި ލިލީއެއްވެސް ހަމަ ލިބިފަ އިނގޭ. މިހާރު މިހިރީ އިޔާ ސްޓޯލްގެ ހަމަ އިޔާޔާ އެކީގަ. ކޮބާ ސްޓޭމްޕެއް ލިބިދާނެތަ އަޅުގަނޑަށް؟ ތެންކް ޔޫ ސޯ މަޗް. ވަރަށް ބައިވަރު ހަމަ މޭކަޕް ކުރާ ތަކެތި ފެނިގެން މިދަނީ. ކުރެވޭ ސުވާލަކީ އެންމެ ގިނައިން މި ސްޓޯލަށް އައިސް މީހުން ކުރާ ސުވާލަކީ ކޮބާހޭ؟ އެންމެ ގިނައިން އަނެއް މިތަނަށް އައިސް މި ކުދިން އަހަނީ ޕްރައިސަސް އޮފް މޭކަޕް، ދެން ޕެކޭޖަސް އާ ބެހޭ އިންފޮމޭޝަން، ޕްލަސް ބްރޭންޑްސް ބޭނުންކުރަނީ ކޮންކަހަލަ ބްރޭންޑްސްއެއްތޯ މޭކަޕް. މި އިވެންޓްގަ ބައިވެރި ވުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ ކޮބާ؟ އަޅުގަނޑު މިހާރު ވަރަށް ކުއައިޓްލީ މި މަސައްކަތް ކުރާތާ އޯލްމޯސްޓް 10 އިޔާސް މި ވަނީ. އެހެންވީމަ ދެން އައި ތިންކް އިޓްސް ހައި ޓައިމް ކަންނޭނގެ މި ކަހަލަ ޕްލެޓްފޯމަކަށް އަޅުގަނޑުވެސް މިކަން ކުރަން ކަން އެބަ މީހުންނަށް އިނގެން. އެހެންވެގެން ބައިވެރިވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ، ވަރަށް ފުރިހަމަ ހަމަ. ލޫ މިއޯ ފޮޓޯ ބޫތް އިނގޭ. ދެން ހަމަ އައިޝީ ބަލާނަން އިންޓަވިއު ކޮޅެއް ލިބޭތޯ ކުއްޖެއްގެ ފަރާތުން. މި ބޫތުގެ ފަރާތެއްތޯ ތީ؟ ލައްބަ. އަނެއް ކޮން ފަރާތެއްތޯ މި ބޫތުގެ؟ އަޅުމެންނަކީ މި ލުމިއޯ ފޮޓޯ ބޫތު. ލުމިއޯ ދޯ؟ ދެން ކޮން އިރަކު އަސްލު ލުމިއޯ ފޮޓޯ ބޫތު އައިސްގެން މިއުޅެނީ؟ މިދިޔަ އަހަރު އޮކްޓޫބަރގަ އަޅުމެން ފެށީ. އޮކްޓޫބަރ. އެންމެ ގިނައިން އަނެއް ކައިވެނިތަކަށް ހަމަ އެންމެ ބޮޑަށް ޕްރޮޕްއެއްގެ ގޮތުގަ މީހުން ގެންދަނީ ކޯޗެއް؟ ޕްރޮޕްސް ގޮތުގަ. ޕްރޮޕްސް ގޮތުގަ ހަމަ އާންމުކޮށް ޔޫސް ކުރަނީ ހަމަ މި އައިނު ހަމަ އެންމެ ގިނައިން ބޭނުން ކުރަނީ. އެންމެ ގިނައިން އައިނު ދޯ؟ ހަމަ ވަގުތުން ވަގުތަށް ޕްރިންޓް ކޮށްލައިގެންތޯ މި ލިބެނީ؟ ކިހިނެއް މި އިންނަނީ ޕްރޮސެސް؟ ލައްބަ، ހަމަ މިހާރު އަނެއް ފޮޓޯ ނެގީމަ ހަމަ ވަގުތުން އިންސްޓަންޓްކޮށް ޕްރިންޓްސް ލިބޭނެ. ދެން ސޮފްޓް ކޮޕީ ވެސް ވަގުތުން ލިބޭނެ. ދެން އިވެންޓު ނިންމާލާފަ އެކަ އިވެންޓް ނަގާ ކްލަޔަންޓަށް ލިބޭނެ ހަމަ މުޅި އިވެންޓުގެ ހަމަ ސޮފްޓް ކޮޕީސް ހަމަ މިނީ ވެބްސައިޓެއްގަ. މިހާރު މި ހަމަ ރާއްޖޭގެ ދެން އެނަމޭ ބުނެފަ ހަމަ ޔަގީނުން އެނގޭނެ ކޮން ބައެއްކަން، އައިލެންޑް ޕަރފިއުމްސް. މިތާ އެބަހުރި ހަމަ އެނގޭ ޖޭސްމީން، ދެން މިސް ޑިއޯ، ދެން ކީކޭ ބުނާނީ، އައިޝީ ބުނާ ހަމަ ހިތަށް އަންނަ ހުރިހާ ސެންޓެއް މިތާ އެބަހުރި އިނގޭ. ކޮބާ ޝާބީން؟ ކިހިނެއް ވަނީ މި ސްޓޯލަށް އެންމެ ގިނައިން ކުދިން އަންނަނީ ކޮން ސެންޓެއްގެ ވަސް ބަލާލުމަށްޓަކާ؟ މިތާ ހުންނާނެ ހުރިހާ ވައްތަރެއްގެ ވަސްތައް. އެ ވަކި ވަހެއް ނޫން، ހުރިހާ ވަހެއް ބަލަން. ވަކި ވަހެއް ނޫން ދޯ. މިހާރު އައިޝީއަށް މައުލޫމާތު ދީފަވާ ގޮތުން މިތާ ގޭމެއް ކުޅެގެން ފްރީކޮށް ސެންޓެއް ލިބޭ ވާހަކަ އަޑުއިވިފަ އޮތީ. ތެދެއްތަ މީ؟ މިހާރު ގޭމެއް ނޫން ކުޅެނީ. މިކޮޅުން ހަމަ އެންމެ މީރުވަސްދުވާ ސެންޓެއް ބަލާފަ ހަމަ ފްރީކޮށް. ހަމަ ދެނީ. ހާދަ ރަނގަޅޭ. މީ އިނގޭ އައިލެންޑް ޕަރފިއުމްގެ ތަފާތު ތަންކޮޅަކީ އިނގޭ. ކޮބާ އައިޝީއަށް ހަމަ ވަސް ބަލާލަން ފުރުސަތު ލިބިދާނެބާ؟ ޔާ، ޔާ. ލިބިދާނެޔޯ އިނގޭ. ކޮބާ. މިހާރު އައިޝީ ހަމަ އެއްވެސް ވަރަކަށް ބެލުންތެރިންނޭ ހަމަ ތެދު ތެދަށް ބުނާނީ އިނގޭ. އަދި، އަދި، އަދި. އަދި، އަދި. އަދި އެހެން ސަލާމަތެއް ނުވެވޭނެ އިނގޭ. އަދި އެކަތީގަ ވަސް ބަލާލާފަ ދޯ. ފުރަތަމަ އެތި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އައިލެންޑް ޕަރފިއުމް އިނގޭ. މިހާރު މިހިރީ ބީސްޕޯކް އިވެންޓްސްގެ ސްޓޯލްގަ. މީ ކޮން ބޭފުޅެއްތޯ؟ މި ޖަނާން. ޖަނާން ދޯ؟ އޯކޭ. ވަރަށް ހަމަ ފްލޯރަލް، ވަރަށް ފްލާވަރ ހަމަ ސްޓޯލަކުން މި ދިމާކުރެވުނީ. މިކަހަލަ ބޮޑު އިވެންޓެއް އޯގަނައިޒް ކުރުމުގެ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް، ވަގުތުތަކެއް ވާނެ. އެންމެ ބުރަ މަސައްކަތަކަށް ވީ އަސްލު ކޮން ކަމެއްބާ؟ އެންމެ ބުރަ މަސައްކަތަކަށް ވީ ދެޓް މިތާގަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ލިބުނީ އަނެއްހެން މި ބޮޑު އިވެންޓް ޕްލޭން ކުރަން ދޯ. ސޯ ހުރިހާ އެންމެންނަށް ވާހަކަ ދައްކާ ހުރިހާ ވެންޑަރސް ހަމަޖެއްސުން އެކަހަލަ ކަންތައް. ބަޓް އިން ދަ އެންޑް އަސްލު ވަރަށް ރަނގަޅުކޮށް މި ދިޔައީ ކަންތައް. އެ ވަރަކަށް ބައެއްގެ ސަޕޯޓް ލިބިގެން ދިޔަ. އެންމެ އުފާވީ ކޮން ކަމެއް އަސްލު މި އިވެންޓްގަ؟ އެންމެ އުފާވަނީ ބިކޮޒް ހުރިހާ އެންމެން ވެސް އައިސް ވާހަކަ ދައްކާ، ދެޓް ހުރިހާ ކަސްޓަމަރސް އޯ އެނީވަން ހޫ އިޒް އިންޓްރެސްޓެޑް އައިސް ބޮޑަށް އަހަރުމެންނާ އިންޓަރެކްޓް ކުރާ ކަންތައް ވާތީ ދޯ އެންމެ ބޮޑަށް. ކޮބާ ޓާގެޓަކީ މި އިވެންޓިން؟ ޓާގެޓަކީ އަސްލުގަ ކަޕުލްސް މިކޮޅަށް އަންނަ ހުރިހާ ކަޕުލްސްއަށް ހަމަ ގައިޑް ކޮށްދިނުން ދޯ. ކިހިނެއްތޯ ވެޑިންއެއް ޕްލޭން ކުރާނީ އެ ހުރިހާ ކަމަކަށް ހެލްޕް ވެދިނުން އަސްލު. އެއީ ބޮޑަށް މި ވެޑިން ޝޯކޭސްގެ އަނެއް މެއިން، ޔާ. ތެންކް ޔޫ ސޯ މަޗް. މިފަހަރު ތަންކޮޅެއް ތަފާތުކޮށް މި ފެންނަނީ އިނގޭ ލެވޭލިއާ ސްޓޯލް. ކީއްވެ އަސްލު މިފަހަރު މާ ފްލާވަރސް ވެފަ މިހިރީކީ؟ ތަފާތު ލައިކް ވަކި ކަމެއް ވީމަތަ؟ ނޫން، މިފަހަރު ހަމަ އާ ޕްރޮޑަކްޓެއް މި އަސްލު ލެވެލިއާގެ. މީ ފޯ އިވެންޓްސް މި ސްޓާޓް ކުރީ އަސްލު ފްލާވަރ ބާއެއް ދޯ. ދެން ކޮންމެ ފްލާވަރއަކީ ހަމަ އަމިއްލައަށް ހަދާފަ މިހިރީ ހަމަ ބީޑްސް ލައްވާފަ. ދެން ފޯ އިވެންޓްސް އައިމް ކަސްޓަމައިޒިން އަނެއް ފްލާވަރ ބާ ވިތް އަނެއް އެމީހުންގެ ބޭނުންވާ ގޮތަށް ކާޑްސްއާ އެކީގަ. So they can book the whole setup or ހަމަ ވަކިން ގިވްއަވޭސްއަށް ވެސް ހަދަންވީ. ހަމަ ކައިވެނިތަކަށް މިސާލަކަށް މިކަހަލަ ސްޓޯލްސް ވެސް ހަމަ ގެނެވިދާނެ ދޯ ހަމަ އަމިއްލަ ފްލާވަރ ބުކޭއެއް ހަދާލަން ދޯ. މިހާރު މިހިރީ ކުރަހަން އައިސް އިނގޭ. ކޮބާ ކިހިނެއް ހާލު ފާލިން؟ Very good and very busy this event has. ވަރަށް ބިޒީ ދޯ، ވަރަށް ފެނޭ ހަމަ މިތަނަށް ކުދިން އައިސް ކުރަހާލާތަން އިނގޭ. އައިޝީ އެނގޭތަ ކީއްވެގެންކަން މިގޮތަށް ކުރެހުން ބަހައްޓަނީ؟ ކީއްވެ؟ ވެޑިންތަކުގަ ހަމައެކަނި މިހާރު މީހުން ކުރާ ކަމަކީ ކެއުމެއް ނޫން، ނޫނީ މިއުޒިކެއް ވެސް ނޫން. އިންޓަރެކްޓިވް އެހެން ކަންތައްތައް ވެސް ކުރަން އެބަ ޖެހޭ. ކުޅިވަރު ވެސް އޮވޭ ދޯ؟ އެހެންވީމަ އެގޮތަށް ފަރލިން ކުރާ ކަމަކީ ލައިވް އާޓް. ލައިވް އާޓްގެ އިތުރުން އިންޓަރެކްޓިވް ގެސްޓް އެކްސްޕީރިއެންސަސް. މިހާރު ދެންމެ އައިޝީ ކުރަހާލީމެއްނު ދޯ؟ ކުޑަކުދިންނަށް މީ ވަރަށް ޕާފެކްޓް ކަމެއް. ކުޑަކުދިން ވެޑިންގްސްތަކުގަ ގިނައްޔާ، they will be more drawn to this. އެހެންވީމަ ފޯކަސް އެއްކޮށްދާނެ މިއަށް. މިހާރު އައިޝީ މިހިރީ އަމާ ޑިޒައިންގެ ސްޓޯލްގަ. ހަމަ ލައިވްކޮށް ހީނާސް މި އަޅާލަ ދެނީ ހަމަ މަލެއް ދޯ؟ ވަރަށް ރީތި އިނގޭ. ވަރަށް ގިނަ އާދޭތަ މި ކައިވެނި ޕާޓީތަކުން ހަމަ މިގޮތަށް އެޕްރޯޗް ހީނާފެން އަޅާލުމަށް؟ މިހާރު އެބަ ގިނަވޭ ހަމަ. ވަރަށް ގިނަ ކުދިން ބޭނުންވޭ ހީނާ އަޅާލަން ވެޑިންގަ. ދެން އޭގެ އިތުރަށް އެބަ އަޅުގަނޑު އަޅާދެން ހަމަ ޕާޓީ ތެރޭގަ ގެސްޓުންނަށް ދޯ؟ ހަމަ ޓޭބަލްއެއް ސެޓް ކޮށްލާފަ އަންނަ ގެސްޓުން އެރޭކަ ގެސްޓުން ޕާޓީ ނިމިގެން ދާއިރުގަ ހުންނާނެ ވަރަށް ރީތިކޮށް އަތުގަ ކުރަހާލައިފަ ދޯ؟ އެގޮތަސް މިހާރު އެބަ އޮފާ ކުރަން. ދުސިޓް ޑީޓޫގަ ބޭއްވިގެން އައި މި ފުރިހަމަ އިވެންޓް ހަމަ ވަރަށް ފުރިހަމައޭ ބުނެވޭނީ. ހަމަ ކައިވެނި ކުރާ ފަރާތްތަކަށް ހަމަ މި ވަރަށް ރަނގަޅުގެ ފުރުސަތެއް. ވަރަށް ބައިވަރު ތަފާތު އެކި ސްޓޯލްސްތައް މި ފަހަރުގެ މި އިވެންޓުން ފެނިގެން ދިޔައިރު ހަމަ ކޭކް އަޅާ ފަރާތްތަކާ، ހަމަ ކާޑު ހަދާ ފަރާތްތަކާ، ފޮޓޯ ބޫތާ، ހީނާފެން އަޅާ ސްޓޯލް ވެސް ފެނިގެން ދިޔަ. އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށް މިއަދުގެ މި ސެގްމަންޓް ވެސް ކަމުދިޔަ ކަމަށް.